আমি কইলাম যে জাকারিয়া যে তোমার খালার ঘরে ভাই, তারে মনে কয় 1000 ফোন দিছে। আমি কই যে আপনারা যে খালি আমারে আন্তাজি দুষরা, আন্তাজি যে আমারে হ্যারাসমেন্ট কররা, আমার লাইফটা নষ্ট কররা। এই যে ইয়াং কয়েকটা ভাই, ইয়াং কয়েকটা ভাই, পাঁচ ছয়টা ভাই ইয়াং ফোনতে আমার মোবাইলে সুবাইলে টেকা পয়সা তারা আগে ক্যাপচার করিছে। পুরা এলাকার যদি কোনো মুরব্বী থাকে, আমি বিচার করবো। আমার নাম হইল গিয়া শেখ আব্দুল হারিস, ইনাতগঞ্জের চেয়ারম্যান। হারিস, ইনাতগঞ্জের চেয়ারম্যান, আমি পরিচিত ইনাতগঞ্জের চেয়ারম্যান। আমার কথা হইছে, তোমার লগে আমার কোনো রিলেশন নাই, প্রাইভেটে কোনো কিছু নাই। তে তুমি লগা লগ বারে, তোমার কারণে যে আমি বিপদ হচ্ছে, তুমি লগা লগ বারে এখন বিলে আরবারে দুষ না, আরবারে পরে করো, তুমি আরবারে পরে গেলে আমার রাস্তা হবে। আপনারা যেরকম করছেন, আমারও ওরকম তারা করছে। এরা জানে মারি গেলে, আমি তো কইছি, বারবার কইরাম। জানে মরে হইলেও তো তুমি আমারে বাঁচাই দিতে না, কারণ আমি তো নির্দোষ। আমি কইরাম, আমি কই, ওদের, আপনি আগে রেকর্ড করছেন, আপনি নির্ভয়ে বসে দেন, আপনার কোনো দোষ নাই। দোষ হয়ে গেলে আমি আন্দোলনে ভাই। আমি রেকর্ড করছি না, আমি কোনো, আমার এটা দরকার নাই, আমি তো এমনি বললাম যে আমার রেকর্ডের দরকার নাই, আমি রেকর্ড করছি না। আমি খালি ওরই আমার অন্তরে আমি বুঝ দিছি। ভাই, আমার বন্ধ গেলে, তারপরে পরে এমনি কথা বলে, আমি কত কিছু, আমার ভাই কি কোনো কিছু হয়েছে ভাই? আর আমি তো মনে করো তোমার লাখান আনপাবলিশড মানুষ না, আমি তো পাবলিশড মানুষ, তোমার কথার উপরে আমি খালি গেছিলাম। আমার দুঃখ হইছে যে আমি যেবলা নির্দোষ, তুমি মই, আমি যদি তোমার কাছে যাই, আমি বললাম না, আমারে মারিলাও, জানে মা জিন্দা মারিলাও, আর পরে পরে কিছু কইরো না, আর পরে পরে কোনো দোষ নাই। আমি ওমলা কইলাম নাকি, তুমি আমার কথা যে তুমি আমারে নেওয়াইছো, দাওয়াত দিয়া নেওয়াই, এখানে আমারে ফোন করিলে। আমি ওই সময় আপনি জানিও না, দেন আপনি কোনো কিতা করে না করে, বুঝছেন? এত হাজার ফোন যে দিলাম, তুমি একটা বার তো ফোন ধরতে আসলা, এত হাজার ফোন যে দিলাম। ভাই একটা আইছিল, আইয়া আমি ওই রাস্তাতে একটা ঘর আছে না, তা আমি আপনাকে বলছিলাম, বাইকে যাইবার লাগে, বুঝতে হবে, জাকারিয়া লাগে, এটা কেন বলছেন আপনি, বলছেন? কোন জাকারিয়ার লগে বাইকে যাইবার লাগে, আমি তা করছি? কেডা কইছে? আমার মানুষে বলছে ভাই। তোমার গ্রামের ফুয়াইন ইতা অইলে বাটপার, তোমার গ্রামের ফুয়াইন ইতা আমি বুঝতে পারছি ইতা বাটপার। আমি এরকম কোনো কথাই কইছি না, তোমার ভাই তুই আছে, জিগা তোমার ভাইরে। তোমার ভাই তো সামনে আছে। আচ্ছা রে ভাই, আমারে মারিও রে ভাই, মারিও। আমি তোমারে মারতাম কেনে? তুমি যেখানো মরবার, অনো মরলা না কেনে? তুমি আমারে বাঁচাই দিলা না, আমি তো নির্দোষ মানুষ আছলাম রে বোন। তোমার তো উচিত আছিল যে তুমি নগদ আইতায় বাড়াইয়া। জানেন ভাই, আপনি তো জানেন ভাই, এখানে গেলে আমারও, মানে, আমার তারা হাতে এলে না। তোমারে কাটিলে তো আমি বাঁচলাম না, আমি তো নির্দোষ। গেছে না তো ভালোই না, মানুষের তো প্রমাণ নাই, প্রমাণ সহ সব খাইলো না। মানে, মেয়ে আসলো না। না, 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 এখানে মেয়ে আছে, এটা তুমি যখন কইলা না যে এবার কোনো দোষ নাই, এবার লগে আমার কোনো সম্পর্ক নাই। দেশো আইন তো আছে। সম্পর্ক নাই, তুমি গেলে কি, তুমি গেলে কি গেছো করলা? তুমি তো একটা লাইভে গেছো না। কিতা? আমি গেছি এর লাগি, তুমি আমারে কইছো তোমার একটা সমস্যা হইছে। তুমি কইছো যে তোমার আছে, তোমার এনে ভাই, তুমি যেটা বয়স দিছো, ওটা তো ঠিক আছে, ফেসবুকে বয়স দিলো, ওইরকম মানে কজন ভালো করছে না, আমি তো দেখছি। না, না, আমি তো এটা অবশ্যই, না, না, তারা যে আমার এত বড় আমার টেকা পয়সা, আমার ফোন। আমার আরেক লিঙ্ক দিছে, বুঝছো? লিঙ্ক? শত্রু আছে আমার। আমি তোমারে কই, তোমার শত্রু না, আমি তোমার আগে কিতা কইলাম, আমি পাবলিশড মানুষ, আমি তোমার আনপাবলিশড নাই। আমার এই ভিডিওটা ছাড়ার পরে বাংলাদেশে যে তুলফার আরম্ভ হইছে, থানায়, কোর্টে, কোন জায়গা থেকে আমার কাছে ফোন আর না আমারে কও। আমার এই যে মানানে, আমার কথা হচ্ছে আমি তোমরার এলাকার যে ওই যে কও চেয়ারম্যান হই আর ওই যে তোমরার এলাকার যে মানুষ যে অত সম্মানী, ইতার কিতা মাথা মাঝে কোনো জ্ঞান নাই যে আমরা ফুরি ছাড়া তারে কুম্বাড়ে ধরি আর আমরা ফুরি নাই লগে, কোনো ইয়া নাই লগে, আর আমরা কুম্বাড়ে আমরা এটা ইয়া করে দেই। ওখান জবাব দিব কিতা তোমরা ইতায়? আমি তো তোমার ভাই সহ মামলা তারাই। আমি তুমি সহ, আমি তুমি সহ। আর আমি যদি তোমার লগে কোনো বাদ কাজ করে থাকি, ডিএনএ টেস্ট করবো। আমি তো তোমার লগে কোনো বাদ কাজ করছি না। ডিএনএ টেস্ট তুমি সহ মামলা তারাই, ইনশাল্লাহ আগামী কালকে তুমি আইবা কোর্টে। তুমি সহ, তোমার ভাই সহ, তোমার ফ্যামিলি, তোমার গ্রামের তো সব মামলা তারাই। আমার অন্যায়ভাবে অত্যাচার।